আমরার এক বইনে তান একটা মেয়ে লইয়া আইছইন, তান মেয়ের শরীরর অবস্থা খুব খারাপ। আপনারারে আমি পেটগু দেখাই, ওই দেখইন পেটটা কিলাভাবে ফুলিছে। ওই দাঁড়াই যাও চাইন, দাঁড়াও। দাঁড়াও, উবো। হ্যাঁ, ওই দেখরা নি। হ্যাঁ, বই যাও। ও কও চাইন গো, তোমার কিতা সমস্যা? আসসালামু আলাইকুম। আমার বাচ্চার জন্মর 7 মাস থাকি ব্লাড দিয়া যাইয়ার, এখন 10 বছর চলের। এখন তাইর ব্লাড দিতে দিতে তাইর একটা লিভার অপারেশন বাইরে গিয়া। এখন লিভার অপারেশনর জন্য বাক্কা টেকা লাগে বা বাইরে যাইতে লাগে। এখন তো আর আমার কিচ্ছু নাই। আপনারা যদি দয়া করইন, দয়া করিয়া যদি আমার বাচ্চার বায় খেয়াল করইন, আমার বায় খেয়াল করইন, তো অপারেশনটা করাইতাম পারমু রে বা। আমি তো এখন রাস্তার ভিখারি অই গেছি। যে আপনারা সবাই যদি আমার বায় খেয়াল করইন, তে সারা রাতও হাত ধরিয়া কইয়ার, তে আমার বাচ্চাটার জীবন আমার বুকুত ঘুরাইয়া আনতাম পারমু। আমি আর কি আর কিচ্ছু কওয়ার মতো নাই আর কি। আমার তিনটা বাচ্চারে কন্টিনিউ ব্লাড দিতে লাগে। তাইর বাবায় কিতা করইন? তাইর বাবার 5 বছর আগে স্ট্রোকে বাড়ি মারি দিছে। কিছু জাগা মাটি আছলো, ইখানো বেচিয়া তানে দোয়াই দারু করিয়া তান তো অবস্থা, আর্থিক অবস্থা খুব দুর্বল। জি। আচ্ছা, আচ্ছা, আপনারা তো শুনছইন এই মেয়ের ব্যাপারে, মেয়ের রোগ কিতা বা কি পরিমাণ টেকা খরচ করতে লাগবো, ইটা আপনারা তো নিশ্চয়ই বুঝিলিছইন ভিডিও, তান মাত থাকিয়া। প্রচুর পরিমাণ টেকা লাগে এই মেয়েটার অপারেশনর লাগিয়া, ঔষধ খরচত। তো আপনারা যদি একটু সাহায্যর হাত বাড়াইন, আর যেগুলোর মানে সাহায্য করার ক্ষমতা নাই, আপনারা তো শেয়ার একটা করলে পারবা, ইটার তো আর পয়সা লাগে না। আপনার এক শেয়ার হয়তো একজন বড় মানুষ বা একজন ধনী মানুষর চকুদি ভিডিওটা পৌঁছিতে পারে শেয়ারর কারণে। যদি বড় মানুষে কোনো সাহায্য করইন, তে সওয়াব আপনেও পাইবা, যে ভাইয়ে শেয়ার করছইন, শেয়ার করার কারণে। তো দয়া করি যে টেকা, আমরা যারা টেকা দিয়া পারতাম না, আমরা ভিডিওটা শেয়ার করতাম, শেয়ার করিয়া সহযোগিতা করতাম। আর আমরা যে ভাইয়ে যেভাবে পারি, 1 টেকা দিয়া হোক, 5 টেকা দিয়া হোক, 10 টেকা দিয়া হোক, ইটা ভাববা না, আপনারে তো কেউ দেখের না, আপনে ইন থাকি কয় টেকা দিতরা, 5 টেকা দিতরা বা 10 টেকা দিতরা বা 100 টেকা দিতরা, মনো অইতে পারে আমি 10 টেকা দিতাম কিলা শরম, আপনার তো আর নাম আর ইনো কিছু উঠের না। যার সদকাটা আপনার আল্লাহর খাতাত গিয়া উঠিবো, যার কারণে 5 টেকা, 10 টেকা যেইন যত পারইন দিয়া একটু সাহায্য করইন মেয়েটারে। আপনার তো দুনিয়া আখেরাত ভালা অইবো। আর মেয়েটা যদি আল্লাহর হুকুম হয়, সুস্থ অইয়া বড়, সুস্থ হয়, তাইলে বড় অইয়া একদিন আমরা সারার লাগি দোয়া করবো, আর সারারে স্মরণ করবো। আর তান এটা পরিবারর পক্ষ থাকি আপনারা একটা দোয়া পাইবা, আর এর প্রতিদানে আখেরাতো নিশ্চয় বড় একটা মানে কিচ্ছু পাইবা, আল্লাহর পক্ষ থাকিয়া ভালা একটা রেজাল্ট পাইবা। এর প্রতিদানে আল্লাহ বহুত বড় কিছু দিব। আর কিছু কই যায়নি তান তানরে? আমার দয়া করিয়া রে বা, আল্লাহর বায় চাইয়া, আমার বায় চাইয়া, আমি তো আর এখন আর কিচ্ছু আপনারারে কওয়ার মতো নাই যে আমার বাচ্চাগুরে যদি কিছু সাহায্য সহযোগিতা করতাম। কয়েকদিন থাকি তাইন আমরার লগে যোগাযোগ কররা, বুঝছইন নি, খুব কাকতি মিনতি কররা, আসলে বেশি দূরই আছি নাগরা, এখান থাকি আমরা যাওয়া সম্ভব হয় না। তো আজকে তাইন মেয়েটারে লইয়া আই গেছইন আমরার ওখানো। আর আগে আও মেসাব। তাইন একটা ভিডিও বানাইছলা, তান ছোট্ট একটা চ্যানেল আছে, ইউটিউব চ্যানেল। তাইন একটা ভিডিও বানাইয়া সাহায্যর লাগিয়া দিও করছলা, তো 5000-র মতো উঠিছে। এটাত মানে বেশি ফলোয়ার্স নাই, যার কারণে তো মোটামুটি এরপরেও তাইন চেষ্টা করছইন, এরপরেও আমি ওই 5000 টেকা কম নাই। আর আপনি লোকেলও নাই ওখানো? জি। তাইন লোকেলর আর তো এরপরে আমার লগে মেসাবে যোগাযোগ করছইন যে মহিলারে লইয়া আওয়ার লাগি। এখানে লোকেলর যত মানুষ আছইন, এরাও আর্থিক দিক দিয়া তেমন একটা সবল নায়, তান আশপাশর যারা আছইন, যার কারণে এখান থাকি তেমন একটা সাহায্য সহযোগিতা পাইতরা না, ওলা নাই। আর আমরা দেশ বিদেশ যারা আছি, আমরা ভাইয়াইন, আমরা সারা একটু একটু মানে খেয়াল করি যদি, তে আমার মনে অর আর যে এই প্রবলেমটা সলভ অই যিবো। তো আমরা সবে সহযোগিতার হাত বাড়াইতাম, ও কথাটা কইয়া আজকে ভিডিওটা ওখানো সমাপ্ত দিলাম। নিচে আপনারা account number, PhonePe, Google pay সব কিছু পাইবা, যোগাযোগ করবা, ফোনেও যোগাযোগ করতা পারবা, যোগাযোগ করিয়াও দিতা পারবা, আর ডাইরেক্ট আপনারা দিয়া সহযোগিতা করতা পারবা।